ม่พี่น้องทุกคนนะครับ มาฟังกันนะครับ จะนำเพลงมาฟังครับ สังขารปี๋เก่าก็ล่วงป๊นไปแล้ว ปี๋ใหม่แก้วก็มาฮอดมาเถิง ตั๋วผมซูโม่ก็ตันตึงเฮาคนเดิม จะมาซอเจอละป้อแม่ปี้น้อง มาฮ่วมมาฮักษาสาระฮีตฮอย ของโบราณละมีมาแต่ก่อน บ่ใจ้ว่าผมนั้นจะมาสอน แต่ผมจะมาซอหื้อฟัง ปักกะตือละล้านนาเปิ้นกล่าวไว้ 14 เมษาละเป๋นวันล่องสังขาร เมื่อตื่นเจ๊าเจ๊ามาซ่วยหน้าแปรงฟัน แล้วก็ปากั๋นละเปี้ยวจองเปี้ยวบ้าน แล้วห่มสาลีนั้นมีอยู่ตี้ไหนละเปียมาไวๆ เอามาซักละมาล้าง จิม อะละเนาะ ก็มาเถิง 15 เมษา ในวันนี้นาละเปิ้นเจื้อถือกั๋น ว่าเป๋นวันเนา หรือวันเน่านั้นนะ บ่ดีด่ากั๋นละมันจะซวยละสุดปี๋ หื้ออู้จ๋ากั๋นละม่วนม่วน แล้วจะบังเกิดละเป๋นสง่าราศี กั๋นว่าคนใดละอู้จ๋าบ่ดี ปี๋นี้สุดปี๋ละเขาก็ตึงบ่รวย หื้อปากั๋นคนละเอาใส่ละเข้าวัด แล้วก็จ้วยกั๋นจัดละด้าข้าวด้าของ ข้าวต้มข้าวหนมมายังบ้านยังจอง ห่อใส่ใบตองละตึงสอยดอกว่าอั้น ข้าวมิ้นต้มป๋อยหื้อเกียมใส่สลุง น้ำอบน้ำปรุงก็หื้อมีไว้เกียมพร้อม จิม อะละเนาะ แล้วก็มาเถิงแล้วก็วันตี้ 16 วันตี้จิตตก แป๋งหน้าสดใส เพราะว่าเป๋นวันพญาวันละมาใจ๋ วันดีปี๋ใหม่ก็มาเถิงมาฮอด หื้อปาละเอาลูกเอาหลานละก็ไปกิ๋นไปตานละยังวัดเหียก่อน ตุ๊ลุงเปิ้นจะได้ปั๋นปอน เพื่อเป๋นมงคลแก่เฮา เสร็จจากวัดแล้วก็ไปหาคนเฒ่า อี่ปู่อี่ลุงและแม่ป้าตังหลาย ผู้มีพระคุณละตึงญิงละตึงจาย เฮาก็ปากั๋นไปตะหัวดำเก้า ขอเปิ้นปั๋นปอนละหื้อสุขบ้านหวานใจ๋ จะฮี้หาอันใดก็ขอได้เงินล้าน จิม อะละเนาะ จากพญาวันก็เป๋นวันปากปี๋ ในวันนี้ละหื้อกิ๋นแกงบ่านุน โบราณว่าโจ้จะมากำจุน หื้อได้มีบุญละต่อไปปายหน้า ป้องกับป้ากั๋นละคืนเต้าตังศีลแห่แม่กำ ตะลีละประเพณีปื้นบ้าน ก็สืบจักต๋าละโหราว่าอั้น จุดเตียนปู๋จาเสริมดวง ตัดวันปากปี๋กับปากเดือนปากวัน จะอู้ไปนั้นละผมบ่ใจ้น้อยนาน กั๋นต่อไปนักก็กั๋วเปิ้นรำคาญ มันออกจากต๋ำนานเลยเอามาเล่าอู้ บ่เจื้อลองถามละครูบาวัดท่าคำ มาปะกะตืนเปิ้นดัง ใผก็อวดก็อ้าง จิม อะละเนาะ ปี๋ใหม่เมืองละผมจะขอปั๋นโจ้ ตั๋วผมซูโม่ละขอยกมือไหว้สา ป้อแม่ปี้น้องมาลุงป้าอาวอา คนแก่ชราละบ้านเหนือบ้านใต้ ขอหื้อหายละจากโรคหาโควิด ละขอจะไปมาติด ละขอจะไปละมาไกล น้ำมันตี้แปงละหื้อมันลงไวๆ ละลิซาวไปโกโก้ ขอหื้อถูกหวยรางวัลตี้สอง ตี้นึ่งนั้นขอละเว้นไว้หื้อผม ตั๋วผมนี้ละจะต้องดิ้นรน ฐานะยากจ๋นละต้องฮ่ำเฮียนปายหน้า ผู้เล่นบ่ได้ละหื้อร่ำรวยเหมือนกั๋น ละมีเงินมีคำละเต๋มก้วยเต๋มต๋า จิม อะละเนาะ ปี๋ใหม่นี้นะครับ ผมก็ขอหื้อกู้คนมีความสุขกั๋นนะครับ แล้วก็ขอร่ำรวยกั๋นกู้คนนะครับ ขอบคุณครับ